Hello guys, welcome to Genuine Society YouTube channel. This is Srinivas. Today in this video we are going to unbox Vega brand new racing helmet guys. ఇది వచ్చేసి నేను అమెజాన్లో తీసుకున్నాను. దీని లింక్ కూడా కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మీరు అక్కడ నుంచి దీన్ని కొనుక్కోవచ్చు. దీంట్లో నాకు బాగా నచ్చింది ఏంటంటే డబుల్ వైజర్ హెల్మెట్ అనమాట. లోపల కూలింగ్ వైజర్ ఉంటుంది, అలాగే బయట నార్మల్ వైజర్ ఉంటుంది. ఈ రెండు వైజర్స్ వచ్చేసి మనకి స్క్రాచ్ రెసిస్టెంట్ అనమాట. అంటే స్క్రాచ్ ప్రూఫ్, అంటే స్క్రాచెస్ పడే అవకాశమే ఉండదు. చూడడానికి చాలా ఎక్సలెంట్గా ఉంది. ఐఎస్ఐ సర్టిఫికేషన్ హెల్మెట్ అనమాట. ఓకే ఫ్రెండ్స్, మనం ఇప్పుడు పార్సల్ని ఓపెన్ చేసి దీన్ని బయట తీసేద్దాం. ఓకే గైస్, మనం పార్సల్ ఓపెన్ చేసిన తర్వాత పెద్ద బాక్స్ అయితే కనిపించడం జరిగింది. దానిపైన వీగా బ్రాండింగ్తో చాలా స్టైలిష్గా ఉంది. బాక్స్ ఎంత స్టైలిష్గా ఉందంటే హెల్మెట్ ఎంత బాగుంటుందో చూద్దాం. అంతకన్నా ముందు మీకు దీని ఎంఆర్పి చూపిస్తాను. బాక్స్ పైన మెన్షన్ చేశారు, చూడొచ్చు గైస్. మీరు ఇక్కడ దీని ఎంఆర్పి వచ్చేసి 1871 రూపీ అని ఇక్కడ ఉందన్నమాట. సో ఇది నార్మల్ ఎంఆర్పి ప్రైస్ అనమాట. నేను దసరా ఇండియన్ ఫెస్టివల్ సేల్లో అమెజాన్లో తీసుకుంటే నాకు 1400 రూపీస్కి మాత్రం వచ్చిందనమాట. మామూలుగా అయితే దీని ప్రైస్ వచ్చేసి 1700 ఉంటుంది. సో ప్రైస్ అనేది ఆన్లైన్లో అప్ అండ్ డౌన్స్ అవుతూ ఉంటాయండి. దానికి ఫిక్స్డ్ ప్రైస్ అనేది ఏమి ఉండదు. కానీ 1400 నుంచి 1600-1700 మధ్యలో ఉంటుందన్నమాట. అంతకన్నా తక్కువ వస్తే మీకు ఇంకా బెస్ట్ అనమాట. సో దీని లింక్ కూడా కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేశానని చెప్పాను కదా, మీరు అక్కడ నుంచి దాన్ని కొనుక్కోవచ్చు అనమాట. నెక్స్ట్ మనం ఓపెన్ చేసినట్లయితే లోపల యూజ్ అండ్ త్రో బ్యాగ్ కూడా ప్రొవైడ్ చేశారు హెల్మెట్కి. దానిపైన కూడా మనకి వీగా బ్రాండింగ్ ఉందన్నమాట. సో వీగా అంటే మనందరికీ తెలిసిందే, ది బ్రాండెడ్ అనమాట. అంతేకాకుండా దీనికి ఐఎస్ఐ సర్టిఫికేషన్ కూడా ఉంది, మీకు చూపిస్తాను. మనం చూసినట్లయితే వావ్ గైస్, ఇది చాలా స్టైలిష్గా ఉంది. బ్లూ కలర్ హెల్మెట్, రేసింగ్ హెల్మెట్ లాగా ఉందన్నమాట. చూసినట్లయితే దీనికి స్పెషాలిటీ ఏంటంటే డబుల్ వైజర్, లోపల కూలింగ్ వైజర్ కూడా ఉంటుంది. నెక్స్ట్ దీనికి వీగా బ్రాండింగ్తో ఇంకా దీనిపైన ఒక స్టిక్కర్ కూడా ఉందన్నమాట. అంటే దీన్ని మెయింటైన్ చేయడానికి టిప్స్ అనమాట. అంటే ఎలాంటి పాలిష్ వాడాలి, వ్యాక్స్లు అవన్నీ వాడుకోవచ్చు. ఇంకా మైక్రో ఫ్యాబ్రిక్ క్లాత్తో దీన్ని యూజ్ చేసుకోవచ్చు, అంటే క్లీన్ చేసుకోవచ్చు. ఇక్కడ బెల్ట్ క్లిప్ కూడా చూసినట్లయితే మనకి చాలా ఈజీగా పెట్టుకోవడానికి, తీసుకోవడానికి ఈ విధంగా మనకి ఇచ్చారనమాట, బెల్ట్ పెట్టుకోవడానికి. సో ఈ విధంగా ఉంటుంది. ఇంకా కుషన్ కూడా చాలా ఎక్సలెంట్గా ఉంది. దీనిపైన స్క్రాచ్ రెసిస్టెంట్ అని కూడా రాసి ఉంది గైస్. మనకి స్క్రాచ్ ప్రూఫ్ అనమాట. మనకి స్క్రాచెస్ అయితే పడవు. పైన వైజర్కి మాత్రమే కాదు, లోపల ఉన్న కూలింగ్ వైజర్ కూడా స్క్రాచెస్ అనేది పడవు. మనకి రెండు గ్లాసెస్ పైన మనకి, అంటే రెండు వైజర్స్ పైన మనకి స్టిక్కర్స్ వేసి వచ్చిందనమాట. అంటే చూడడానికి కొత్త ఫీలింగ్లా ఉండాలి కాబట్టి మనకి ఇలా స్టిక్కర్స్ వేసి ఇచ్చారు. అంతేకాకుండా దీనిపైన టిప్స్ కూడా మెయింటైన్ చేశారు. రిమూవ్ దిస్ ఫిలిం బిఫోర్ యూజ్ అని కూడా కింద రాసి ఉంది, మీరు చూడొచ్చు ఇక్కడ. రిమూవ్ దిస్ ఫిలిం బిఫోర్ యూజ్ అని రాసింది ఇక్కడ. అంటే మనం దీన్ని తీసేసుకొని వాడుకోవాలన్నమాట. సో మొత్తానికి అయితే చాలా బాగుంది, స్టైలిష్గా ఉంది. నాకైతే చాలా బాగా నచ్చింది గైస్. నేను ఇది ఎప్పటి నుంచో కొనాలని అనుకున్నాను. అంటే ఎందుకులే మనకి ఎక్కువ తిరగడం ఏమి ఉండదు కదా అని కొనలేదు. సో మొత్తానికి అయితే ఇప్పుడు కొనేసాను అనమాట. దీంట్లో చూసుకున్నట్లయితే మీకు ఇక్కడ కూలింగ్ గ్లాస్ లోపల ఉందన్నమాట, కూలింగ్ వైజర్ అనమాట. అది దాన్ని మనకు అవసరం లేనప్పుడు పై కొనుక్కోవచ్చు. తర్వాత కిందికి ఈ విధంగా మనం ఎండలో ట్రావెల్ చేసేటప్పుడు మాత్రం ఇలా కింది కనుకోవచ్చు అనమాట. సో మనకి నైట్ టైం ట్రావెల్ చేసేటప్పుడు పై కొనవచ్చు. దీనిపైన కూడా ఒక స్టిక్కర్ వేసి ఉంది, మనకు కనిపిస్తుంది ఇక్కడ. మనం దీన్ని యూజ్ చేసేటప్పుడు స్టిక్కర్ తీసేయాలన్నమాట. నేను మీకు స్టిక్కర్స్ తీసి కూడా మనకి క్లియర్గా చూపిస్తాను. ఎంత బాగుందంటే నాకైతే చాలా నచ్చింది గైస్. చాలా స్టైలిష్గా ఉంది, ఎక్సలెంట్ ఉందన్నమాట హెల్మెట్ వచ్చేసి. ఓకే గైస్, నేను ఇప్పుడు దీనిపైన అంటే వైజర్స్ పైన ఉన్న స్టిక్కర్స్ కూడా తీసేసాను. చూడడానికి ఈ విధంగా లుక్ ఉందన్నమాట. చాలా స్టైలిష్గా ఉంది. స్క్రాచ్ రెసిస్టెంట్ కాబట్టి మనకు స్క్రాచెస్ అయితే పడే అవకాశం ఉండదు. ఎప్పటికీ చాలా క్లియర్ వ్యూ ఉంటుంది. అంతేకాకుండా నేను నైట్ టైంలో కూడా చెక్ చేస్తాను గైస్. నైట్ టైంలో మనకి ఎదురుగా వెహికల్స్ వస్తూ ఉంటాయి కదా, సో రిఫ్లెక్షన్ అనేది మనకి అంత ఏముండదు అనమాట. మనకి వాళ్ళు ఎన్ని వెహికల్స్ వచ్చినా కూడా మనకి ఆపోజిట్లో మనకి రోడ్ పైన మాత్రం విజన్ మాత్రం చాలా క్లియర్గా ఉంటుంది. ఇప్పుడు చూడొచ్చు, మీరు దాన్ని పైకి కిందకి అనుకోవచ్చు. నెక్స్ట్ వచ్చేసి చూడడానికి అయితే చాలా బాగుంది. ఇక్కడ కుషన్ కూడా ఉంది. నేను ఇది తీసి చూపిస్తానని చెప్పాను కదా మీకు. ఇప్పుడు ఇది వాష్ చేసుకోవడానికి కూడా చాలా ఈజీగా ఉంటుంది. ఈ కుషన్ని నేను ఎలా తీయాలని కూడా ఇప్పుడు మీకు చూపిస్తాను. చూడొచ్చు గైస్ మీరు ఇక్కడ.
మామూలుగా ఏం లేదు, చిన్న క్లిప్స్ ఉంటాయి. దీన్ని పట్టుకొని ఇలా పైకి లేపితే సౌండ్ వస్తుంది. ఇది మనకి క్లిప్స్ రిమూవ్ అయినట్టు. సో ఈ విధంగా మనం తీసుకుంటే సరిపోతుంది. అంతే సింపుల్ అండి. ఈ విధంగా మనం తీసుకొని దీన్ని వాష్ చేసుకోవచ్చు. అంటే ఎప్పుడు చాలా నాకు అంటే ఎప్పుడైనా కూడా నాకు కొత్తగా కనిపించాలి అనుకుంటే మాత్రం మీరు వాష్ చేసుకోవాలి. లేదంటే మామూలుగా ఒక వెట్ క్లాత్తో, అంటే మైక్రో ఫ్యాబ్రిక్ క్లాత్లు ఉంటాయి కదా, వాటితో మనం చక్కగా అంటే తడిపేసి మామూలుగా దానికి ఉండంగానే మనం క్లీన్ చేసుకోవచ్చు అండి. లేదా నాకు ప్రతిసారి అంటే మంచి ఫీలింగ్ ఉండాలి, నాకు కొత్త దానిలో ఉండాలంటే మాత్రం ఇలా ఈ విధంగా మనం బయటికి తీసుకోవచ్చు. బయటికి తీసుకొని మీరు దీన్ని వాష్ చేసుకోవచ్చు అనమాట. మళ్ళీ వాష్ చేసిన తర్వాత ఈ విధంగా దానికి క్లిప్స్లో మనం కరెక్ట్గా ఫిక్స్ చేస్తే సరిపోతుందండి. చాలా ఈజీ. నేను ఒకటే తీసి చూపిస్తున్నాను. మీరు అటు సైడ్ కూడా తీసుకొని కావాలంటే మీకు, అంటే మామూలుగా చూపించడానికి నేను తీసాను అనమాట, అవసరం లేదు కదా ఇప్పుడు. సో మీరు 2 వాష్ చేయాలనుకుంటే అటు సైడ్ కూడా ఇలాగే తీస్తే సరిపోతుంది అనమాట. ఈ విధంగా తీసేసి మనం వాష్ చేసుకొని మళ్ళీ ఇన్స్టాల్ చేసుకుంటే సరిపోతుంది గైస్. కుషన్ మాత్రం చాలా పర్ఫెక్ట్గా ఉంది. కాకపోతే మీరు హెల్మెట్ కొనేటప్పుడు మాత్రం కంపల్సరీ మెజర్మెంట్ అయితే తీసుకోండి. 50 to 60, 60 to 70 అట్లా మెజర్మెంట్స్ ఉంటాయి. టేప్తో మామూలుగా మీరు మెజర్మెంట్ చేసుకొని మీరు సైజ్ బుక్ చేసుకుంటే సరిపోతుంది. ML, S అని, L అని అలా సైజెస్ ఉంటాయన్నమాట. సో మీకు కావాల్సిన సైజు మాత్రం మీరు కరెక్ట్గా చూసుకోవాలి. ఇది వచ్చేసి కూలింగ్ వైజర్ అని చెప్పాను కదా, దాని కిందికి లాక్కోవడానికి ఇక్కడ మనకి కొంచెం ఫింగర్ మౌంటింగ్ అది ఇచ్చారనమాట. సో ఈ విధంగా మనం కిందికి అనుకోవచ్చు, పైకి అనుకోవచ్చు. దాని అవసరాన్ని బట్టి మనం యూజ్ చేసుకోవచ్చు అనమాట. వెనకాల చూసుకున్నట్లయితే మనకి ISI సర్టిఫికేషన్ కూడా ఉంటుంది గైస్, చూపిస్తాను నేను మీకు. సో నాకు హెల్మెట్ అయితే చాలా బాగా నచ్చింది, ఎక్సలెంట్గా ఉంది. నెక్స్ట్ మనం బ్యాక్ సైడ్ చూసుకున్నట్లయితే వీగా బ్రాండింగ్తో ISI సర్టిఫికేషన్ కూడా మనకి ఇక్కడ కనిపిస్తూ ఉందన్నమాట. గ్యాస్ మీరు చూడొచ్చు, చాలా స్టైలిష్గా ఉంది. నేను ఇప్పుడు దీన్ని పెట్టుకొని ఎట్లా ఉంటుంది కంఫర్ట్ అనేది మనం చెక్ చేయబోతున్నాం అనమాట. ఓకే, కంఫర్ట్ విషయానికి వస్తే చాలా బాగుంది. ఎందుకంటే ఇది కరెక్ట్గా నా సైజ్కి, నేను కరెక్ట్గా సైజ్ చూసి మెజర్మెంట్ చూసి బుక్ చేసుకోవడం జరిగింది. ఈ గ్లాస్ ఇది ఇంతకంటే పైకి పోదండి ఫస్ట్ వైజర్. నెక్స్ట్ కూలింగ్ వైజర్ ఇక్కడ మనం ఇక్కడ ఫింగర్ పెట్టుకోవడానికి నాబ్ ఇచ్చారు. నేను కూలింగ్ వైజర్ కూడా కిందికి కొన్నాను. మీరు చూడొచ్చు ఇక్కడ ఎట్లా ఉందనేది. చూడడానికి అయితే నాకు అంటే లోపల మనం స్పెట్స్ పెట్టుకోవాల్సిన అవసరం కూడా లేదనమాట. మనకి అంటే ఎండలో ట్రావెల్ చేస్తున్నప్పుడు అయితే చాలా బాగా ఉపయోగపడుతుంది. చూడొచ్చు మీరు, నేను కూలింగ్ వైర్ని కిందికి అనడం జరిగింది. సో మనకి ఆ కూలింగ్ వైర్ అవసరం లేదనుకుంటే దీన్ని ఇలా పైకంటే సరిపోతుంది, పర్ఫెక్ట్గా ఉంది. అసలు మనకి ఆ కూలింగ్ వైర్ ఉన్నట్టుగానే అనిపించట్లేదు. ఇది ఒకటి మామూలుగా ఇది పెట్టుకుంటే సరిపోతుంది అనమాట. సో కంఫర్ట్ విషయానికి అయితే చాలా బాగుందండి, ఎక్సలెంట్ కంఫర్ట్ అయితే ఉంది. నేను చెప్పినట్టు ఈ కుషన్స్ని కూడా మనం వాష్ చేసుకోవడానికి కూడా కంఫర్టబుల్గా, అంటే తీసుకొని పెట్టుకోవడానికి కూడా చాలా ఈజీగా ఉంటుంది. బ్లూ కలర్ హెల్మెట్ నాకు చాలా బాగా నచ్చింది అనమాట. సో లింక్ కూడా కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తున్నాను, మీరు అక్కడ నుంచి దీన్ని కొనుక్కోవచ్చు అనమాట. ఓకే గైస్, మీకు ఈ వీడియో నచ్చినట్లయితే వెంటనే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు ఎవరైనా ఉంటే కింద కనిపిస్తున్న రెడ్ కలర్ బటన్ పైన క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే దాని పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా మా లేటెస్ట్ వీడియోస్ మీ మొబైల్ నోటిఫికేషన్ ద్వారా పొందగలరు. ఓకే వ్యూయర్స్, మరిన్ని వీడియోస్తో మేము ముందుకు వస్తున్నాం. అంతవరకు కీప్ వాచింగ్, బాయ్.